কিতা করবায় গো মাই? আল্লায় যা করইন বেটি বালার লাগি করইন। যা অইছে গো মাই, ইটা তুমার নসিবো মারা, ইটা তুমার তকদিরো আছে। এর লাগি তো আমার ভাতিজারে তুমি দুষিয়া পারতায় নায় গো মাই। তুমার আপন মার পেটর ভাইতে যতখান অইতো, এর চেয়ে আরো বেশি ডাবল করের আমার ভাতিজায়। না আব্বা, আমি ভাইসাবরে দুষরাম না। দুষরায় না গো মাই, বুঝরাম, কিন্তু তুমার মনো কিতা বিরাজ করের, একমাত্র আল্লাহ ছাড়া কেউ কইতো পারতো না। আব্বা, আমার লাগি আমার কষ্ট অয় না, কিন্তু তখন কষ্ট লাগে যখন ভাবিয়ে ভাইসাবরে নানান ধরনের কথা কইন। অয় গো মাই, এখান কথা কইছো মন্দ নায়, হাছা এখান কথা কইছো গো মাই। কতটা টেকা খরচ করিয়া তুমারে বিয়া শাদি দিছে ফুয়ায়। ফুয়ায় তো বিয়া শাদি দিছে আশা করি তুমার সুখ অইতো, শান্তি অইতো, কিন্তু তুমার নসিবো, তুমার কপালো সুখ নাই, শান্তি নাই। লগে লগে আমার ভাতিজাগুতারও সুখ নাই, শান্তি নাই, দিনে রাইতে অত্যাচার নির্যাতন সহ্য করের আমার ভাতিজায় মুখ বুজিয়া। এরে মুখ খুলিয়া কর না ফুয়াগুতায়, কিতা করবো? তুমার কপালো তো অশান্তি, অশান্তি আইছে, লগে আমার ভাতিজার কপালো অশান্তি আইছে। আব্বা, আপনে আমার লাগি যে অত চিন্তা করইন, তে আপনার তো শরীর খারাপ করবো, আপনে কান্দিয়েন না। বুঝছি ও বেটি ও মাই, মাই গো, আমি কি আর সাধে কান্দি গো মাই? কেউ কিতা ইচ্ছা করি আনন্দ করি কান্দে নি গো মাই? দুঃখে অত কান্দন নাই আর চকুর পানি আর। ও বেটি ও, আমার ভাতিজা কই? ভাইসাব তো ভাত খাইয়া ঘরো আছইন। খাইছে নি, খাইছে নি ভাত? অয়, খাইলিছইন তাইন। তাইন অখন দোকানো যাইবা। ও বেটি, এখান কথা কই, হুনো গো মাই। কিতা করবায়, যা অইছে তুমার তকদিরো। দেখছি নু মাতে না কেনে বেটিয়ে তুমার লগে। তুমি গো মাই, দুয়াই আল্লাহ তুমার। তুমি আমার ভাতিজাগুতার কানো দিও না গো মাই। না আব্বা, আমি ভাইসাবরে কুন্তা কইতাম না। বেটা মানুষ, এক সময় মন বালা থাকে, এক সময় মন বেজার থাকে। কিয়ান তনে কিতা হুনবো আর কিতা তনে কিতা অইবো, আর মাথা গরম অইবো, এখান ঘটনা নাই। বুঝছো নি কিতা কইছি? বুঝছি, বুঝছি। তুমার মাতে বুঝা যার তুমার বইনরে আমি দেখতাম পারি না। আর আমি যদি দেখতাম নাই পারি, তাইলে যাও একজন আনিলাও, দেখবো না তুমার বইনরে। এই, আমি কত সুন্দর করি আস্তে আস্তে তুমার লগে মাতলাম, তুই তো জলদি উঠে মাত। উড়ির উপরে জুড়ি আইয়া বইছে, যা যা যাইতাম না রে। পুরা আল্লাহ কিতার লাগে। কিতা খানা খানে? কোন না উড়ির উপরে জুড়ি আইয়া বইছে? বিয়াটা আমি দিছি, তাইর বিয়াটা আমি দিছি। আমার পাপ কইলে লাগে। পাপ করলাম নি? একটা জিনিস তুমি বুঝতায় চাও না। আমার কথা হুনো, আমার সাফ কথা হুনো। আমার চাচা রাজি আছলা না, আমি বিয়া দিছি, আমার খরচে আমি বিয়া দিছি। আমার চাচায় আমারে মানুষ করছইন। আর আমি যদি তান ফুড়ির লগে হারামি করি, তান ফুড়িরে দেখতাম পারি না, ইটা অইবো? ইটা আমার চাচায় কষ্ট পাইতা নায়? কষ্ট পাইতা আর না পাইতা কিতা? দেখরায় না নি? আর কত দেখতা? আর কত দেখতা? আর আমি কিতা তাইরে মায়া করি না নি? মায়া করতে কিতা কম করি নি? তারপরেও দাম পাই না। তুমার ব্যবহারে বুঝা যার, এত মায়া করো তাইরে। মায়া, এই মায়া মুখ দি করইন না, মন থাকি মায়া করইন। আর মন থাকি মায়া করতাম? দেখায় মায়া করতাম না তো কিতা? সব সময় তাই বেজার বেজার থাকে, কারণটা কিতা? তাই বেজার থাকে কারণ তাই জানে, তার জামাই চিন্তা বোধহয় করে। তাই সারা, ইখান জানিয়া রাখিও, সারা জীবন অনু থাকবো তাই, কিন্তু সারা জীবন অনু থাকবো। এই নটার গেছে আমার বইনটা দিতাম না, জানিয়া রাখিও। ও, এখন ঘর বৈঠক করে রাখি দাও। আমার সুজা মাত যেখান কইছে ওখান। জামাইর চিন্তা বোধহয় করে, আর এখন আচ্ছা আমি বালা কিতা কই দিই? আমার লাগি চিন্তা, আমার লাগি মুখ গুমরা করি বইতা। আচ্ছা, একটা জিনিস বুঝলাম না, আমার বইনর মাত মাতলেও চটং চটং করি মাতো, কারণটা কিতা? তাইর মাত মাতলেও দেখা যায় তুমার রবিশ খারাপ অই যায়, কারণটা কিতা? হে? ইগু আমার মার পেটর বইন অউক না, কিন্তু আমার চাচার ঘরর বইন তো কুন অংশে কম? চটাং চটাং করতাম কিতা? হে, তুমার দায়িত্ব আছলো চাচার ঘরর বইন, তুমি বিয়া দিতায়, বিয়া দিছো। অখন তাই রাগ করলে তাই জামাইর ঘর খাইতে পারছে না, অখন ইখান আমার দুষ কিতার লাগি? জামাইর ঘরো খাইতে পারছে না, তাইর দুষে নায়, জামাইর দুষে। জামাইর দুষে কেন? তাইর দুষ নায়। ও, তাইর দুষ যখন নায়, জামাইর দুষ, তুমিই তো দিছো তাইরে বিয়া। আর এখন যখন তাই আইছে তার জামাইর ঘর থাকি, তখন তুমি ফালতায় নি? আমি ফালতাম, এখন ফালতাম তো। কুন তুমার সমস্যা আছে নি? এই, আমার বইনে খাইলে তুমার কুনু সমস্যা আছে নি? আমার সমস্যা নাই। ফালো, তুমার বইনরে বালা করি ফালো। আমি কুনু কিচ্ছু কইরাম নি। ফালো। একটা জিনিস তুমি চিন্তা করো, আমার যদি আরো পাঁচ ছয়গু বইন অইতো, ভাই অইতো, এরা কিতা খাইলো না অনে? খাওয়াও না, খাওয়াও। আমি না কররাম নি। খাও, বালা করি খাও। নিজের কুনু ভবিষ্যৎ নাই। হ্যাঁ, নিজের ভবিষ্যতের কথা চিন্তা করে না। বেটি, ভবিষ্যতের কথা কিতা চিন্তা করতাম? ভবিষ্যৎ দেখার মালিক অইলা গি আল্লাহ। হ্যাঁ? এক বইনে আমার চাচারে খাওয়াইতে পারস না, তোর অত সমস্যা কিতা লাগি বে? আমি কিয়া খাওয়াইতে পারলাম না? আমি রান্ধিয়া দিলাম, বাড়িয়া দিলাম, খাউক্কা। খানা খানা তাই, তাই দেখো কইনি খাইতো না, ভিতর খানটা সুন্দর কর, ভিতর খানটা সুন্দর কর। মানুষর খালি বাইর সুন্দর করলে অইবো না। আমরার ভিতর খান পালিশ লাগাইয়া আর কইনা বেটি লাখান সাজিলে অয় না। মানুষর ভিতর সুন্দর কর। আমার ভিতর খান সুন্দরই আছে। এরে, যদি না আমার বইনে কুনুদিন আমার কাছে বিচার দিব, তে সংসার, ভালা করি সংসার করে। যা, যা। এই দোকানো যাইরাম গি আমি। আসসালামু আলাইকুম মেম্বার সাব, ভালা আছইন নি? ওয়ালাইকুম সালাম। কবির আলী সাব, কিতা খবর আপনার? ভালা আছইন তো আপনে? আর খবর ভাইসাব, ভালা থাকতাম কিলা, আছলাম ভালা, অখন ভালা নাই। ফুড়ি এগুর টেনশনে আর ঘুম নাই, খানি নাই, পানি নাই, কুন্তাউ নাই। অতদিন ফুড়িগুতা আছিল সুখে শান্তিতে, কুনু সমস্যা আছিল না। আর অউ ফুড়ির ননদ ইগুরে বিয়া দিল কুনানো, অউ আপনারার দক্ষিণ গাঁও। অয়, অয়। ফাইমর গেছে। ইগু যদি অত বাদ জানোস রে বাবা, তে ইনো বিয়া দেওয়ার কি দরকার? আচ্ছা, তো অনে কিতা অইছে? আর কিতা অইতো মেম্বার সাব? অউ তো আনিলিছে, বাদ জানিয়া তাইন আনিলিছে। আর নিয়া অখন ঘরর মাঝে আমার ফুড়িরে দেখতেও পারে না। নেও বা, কিতা খবর মোটামুটি আমার গেছে গাঁও দেশর খবর আন্তর, মোটামুটি আমার গেছে আয়। আর খালি তুমার ঝিয়ারিরে দুষিও না, তুমার ফুড়িরও তুরা তুরা দুষ আছে। এক আতে তালি লাগে না ভাই, বুঝছো নি? তালি লাগতে অইলে দুই আত লাগে। ও মেম্বার সাব, আমি বুঝলাম না, আপনার গেছে ই হাজাইয়া, হানাইয়া, বিনাইয়া, ইতা কে কইলা, হে? ই অত দরদিটা কে? একটু নামটা কও চাই দেখি আমি। ওবা, কবির আলী, কথাবার্তা কিচ্ছু দুনিয়াত লুকাইল থাকে না, বুঝছো নি? গাঁও দেশো হাছা কথা যেখান, অখানও উড়ে, মিছা কথা যেখান, অখানও উড়ে। তবে হাছাখান একটু কম উড়ে আর কি, ইখান আমি বুঝতাম পারছি। তবে তুমার ফুড়িরে একটু ঠিক করো ভাই, তুমার ফুড়িরও দুষ আছে। বুঝলাম না মেম্বার সাব, ও আপনারে যে কিতা কইতাম নায় নি আমি, আপনে অইছেন মেম্বার সাব, কে কিতা কইলে আর আপনে কানো লইলিলে? আমরা মেম্বার অইছি রে বা ভাই, সব দিক লইয়া চলা লাগবো, সবরে লইয়া চলা লাগবো। ন্যায় এখানো দেখা লাগবো, অন্যায় এখানো দেখা লাগবো। বুঝছি রে ভাই সাব, বুঝছি। এই রে, অখন কথা অইলো, আপনারে কিতা বিপদ আপদে পাইবো নি? বিপদ আপদে পাইতায় না কেনে বা? আচ্ছা, গাঁওর মাঝে কেউ পাইছে না, কুনু কমপ্লেইন আছে নি আমার নামে? না। পাইবায়। অউ অখানউ কইলাম, যদি পাই তে তো ঠিক আছে, আপনারে কইতাম অইবো না নি? পাইবায়, বিপদ আপদ কেনে যে কুনু সমস্যাত আমারে ডাকিও, 10 জনরে যেলা পাইবায়, আমারেও ঠিক অলা হকলর আগে পাইবায়। তবে ভাই, কথা এখান, হাছা কথা মাতমু, সাদারে সাদা কইতাম অইবো, কালারে কালা কইতাম অইবো রে ভাই। না, না, ইখান তো মাততায়, আপনে মেম্বার মানুষ, আপনার মুখো কিতা কেউ আটকাইতা পারবা নি ধরিয়া? না, না, তে ঠিক আছে, হাছা মাতলে যদি ভালা পাও, ঠিক আছে, আমি মেম্বাররে সবখানো পাইবায়। যাই জি, ভাই সাব। সালামু আলাইকুম। আলাইকুম সালাম। হারামজাদা, চিন্তা করো না, এর লাগিউ তারে ভোট দিছি না। আমি যাইরাম গি। আচ্ছা, যাও। মা, বেজার কেনে গো বইন? জি না ভাই সাব। জি না, বেজার না তো। কিছু দরকার অইলে ভাইরে কইও। জি, আচ্ছা। আর কুনু কিছু লইয়া চিন্তা করার কুনু কারণ নাই। আল্লায় কপালো যেখান রাখছইন অখান অইবো। বুঝছো নি কিতা কইছি? জি। ও, মন বেজার করি থাকতা না নি? দেখাইতা নু, আমি জ্বালাইরাম, আমি জ্বালাইয়া আংরা করিলাইরাম। নাটক কি? নাটক চিনো গো বইন তুমি ভাবি? তুমি ঘরো যাও। তুমি ঘরো যাও, কইছি তুমি ঘরো যাইতায়। ঘরো যাইমু তো। কিতা লাগাই দিলা তা? তোমারে কইছি ঘরো যাইতায়। আসলে সংসারর সব কাম কাজ করের তো। তুমি টুকিটাকি সাথ দিও তোমার ভাবিরে, তো মায়া করবো আস্তে আস্তে। এর লাগি ইয়ে করের না। আর ইয়ে অইছে গো বইন, তোমার ভাবির কথায় মনো কষ্ট নিও না। মানুষটা একটু মাতে বেশি, মন ভালা। আর কুনু কিছু লাগলে ভাইরে কইও। না ভাই, আমি কেউর কুনু কথায় কষ্ট পাই না। একটা কথা ভাই, লাগের আমি তোমার কাছে বোঝা অই গেছি। হ্যাঁ? ও বইন, ই কথা কেনে কস? আমার কুন কারণে তুই বুঝলে? আমি মনো কররাম আমার কাছে তুই বোঝা অই গেছত। ইখান কেনে কইলে রে বইন? ভাই, আমি তো দেখরাম তুমি কি পরিস্থিতির মধ্যে আছো। আমার লাগি আমার কুনু কষ্ট লাগে না, কিন্তু তোমার সব কিছু দেখা আমার যে কষ্ট লাগে। বইন, মানুষ জীবনর লগে যুদ্ধ করি বাঁচে। কেউর কষ্ট হয়তো একটু বেশি অয়, কেউর কষ্ট একটু কম অয়। ইতা লইয়া মন খারাপ করিও না। আর আব্বার বাদি খেয়াল রাখিও। তোমার ভাবি কামে কাজে ব্যস্ত থাকে তো, তুমি একটু খেয়ালটা একটু বেশি রাখিও আব্বার। কিতা করো? দিলাইছইন নি বিচার? দিলাইছইন নি বিচার? কিতার বিচার দিছে? আল্লাহ, আল্লাহ। অইছে, তুমি আর নাটক করিও না। তোমার মনে মাইর লাগাই দিছে, হ্যাঁ? আচ্ছা, তাই মাতলোটা কিতা? কিতা তাই বিচার দিল? আমি তাইর লগে ভালা মন্দ মাতলাম। অত ভিতরে কেন? ঘরো যাও। ঘরো যাও। ঘরো যাও। কইলাম না ঘরো যাইতায়। কেন হুনি আই? তোমারে কইছি ঘরো যাও, ঘরো যাও, ঘরো যাও। তোমারে কইছি ঘরো যাইতায় না কইলাম। আব্বায় ভাত খাইছইন নি? জি, হ্যাঁ? ভাই। তুই ভাত খাইছত নি? জি। তুমি খাইলিছো নি? অয়, আমি খাইছি, খাইয়া যে আমি দোকান গেলাম। ইয়ে করিও। ও, আব্বার ওষুধটা তুমি টাইম মতো খাওয়াইও, বুঝছো নি? আচ্ছা ভাইসাব, তুমি চিন্তা করিও না। ডায়াবেটিসের ওষুধ, বইন গো, চিন্তা তো করতাম না। চিন্তা করতাম না কিলা? ভাইয়ে তোমার জীবনটা নষ্ট করলাম। না ভাইসাব, ইটা তোমার দোষ নায়, সব তো অইলো আমার কপালে লেখা। এমন একটা হারামি বাচ্চা। সব দোষ আমার, আমার সব দোষ। ও ভাইসাব, বারবার আমি কইরাম, বারবার আমি কইরাম, তর্ক করতে না, তর্ক করতে না, তর্ক করতে না, বারবার কইরাম। ভাবি, আমি তো ভাইসাবরে কুন্তা কইছি না। তুমি কিচ্ছু কইছো না। না কইলে আমারে মারি দিছো এমনে। তার লাগি মারি। ও মাই গড। শয়তান, এই বারো, অনো বইছস কেনে, বারো। তুই বারো, বারো। আইবি না। ওই রে। কিতা বেটা? তোরে আমি কিতা কইলাম আর তুই ইনো গিয়া খাড়াই রইলে? আমি পারতাম না রে বাবা, আমি পারতাম না, আমার বইনর বাড়ি গিয়া বইয়া খাইতাম। বাপ রে বাপ, আমার জমিদার আইছইন রে, তাইন বইয়া খাইতা পারতা না। এ বেটায় যদি তার বইনরে জামাইবাড়ি তনে আনিয়া খাওয়াইতো পারে বইয়া, তে তুই খাইলে কিতা সমস্যা কিতা? তারার শরম নাই রে বাবা, আমরার শরম আছে। ও মাই গো, আমার শরমিন্দা ফুয়া আইছইন রে। দুলাভাই বইনরে বিয়া দিছলা, অখনো বনছে না করি তা দুলাভাইয়ে তাইনর বইনরে আনিয়া বাড়িত রাখছইন। অখন তুমি কিতা চাইরায় নি আমারে অনো পাঠাইয়া প্রতিযোগিতা করতায়? ওই মে, প্রতিযোগিতা করতায় তুমি। কারণ হিগে যদি দুইও খায়, তে তুমি চাইরও খাইতায়। হিগে যদি আম খায়, তুমি কাঠল খাইতায়। কারণ তুমার দুলাভাই, তুমার হক বেশি। ইয়া মাবুদ, তুমার রে বাবা মান সম্মান ইজ্জত না থাকতো পারে, আমার আছে। আর কারণ আমি 10 জনর লগে চলিয়া খাইরাম। এ মাই গো মাই, কি আমার 10 জনর লগর চলরা ফুয়া রে। এই, এই, উঙ্গা নাও মা, নাও মা। একক যদি আমার ঘরো না খাও, তুমার বাবাইতে খাবায় নি? খাও তো আইয়া তুমার বাপর উগারো। আমি পারতাম না রে বাবা, আমার তনে তুমার হক বেশি হনো, তুমি কেন নাকছু বাইয়া গি খাও? ঠান্ডা গুতা মারি মারি লিতাম লম্বা বেশি। এই যাইতে নাই নি তুই? না, না, যাইতাম না, যাও। চিন্তা করো না, আমারও যাইতাম অইবো, অইতো না ইটা। ও বেটি, ও লিমা। ওই রে, ও হুত। জি, আব্বা। কিতা গো মাই, কিতা কররায়? কিতা কররায়, নমাজ নমাজ পড়রায় নি গো মাই? জি, আব্বা, পড়ি লিছি। আচ্ছা রে পুত, আলহামদুলিল্লাহ বেটি, নামাজ কালাম অইলো রে পুত, তো নাই খাজনা। অগুতা লগে যাইবো রে পুত, কইবো তো। এছাড়া আর কিচ্ছু যাইতো নায় গো মাই। মাই, নমাজ পড়িও। আর চাচা, আপনে তো কইরা তাইরে নামাজ পড়তো। তাই এক বায়দি নামাজ পড়ের, আর এক বায়দি আমার জামাইর কান ভাঙ্গাইয়া আমারে মাইর খাওয়ার। ও বেটি, ইতা কিতা কইরায় গো মাই তুমি? জিকার করইন না চাচা। ইয়া আল্লাহ, আমার হুজে তুমার, আমার তেরা টাইন কইয়া যে তুমারে মাইর খাওয়াইবো আর ঘর ভাঙ্গাইবো গো মাই, আমার লিমার তো ইলা টুটি মুখ নাই গো মাই, তুমি কিতা কইরায় গো? ই কিতা কইন চাচা? আমার হুজে কইছে করি তুমি হুনছো নি গো মাই? তাই না কইলে চাচা, তাইন আমারে এমনে মারি দিন। দেখো রে গো মাই, কুনানো কুন ভুল আছে রে গো মাই, খাস করি একজন মানষরে দুষাত যাইও না, একজন মানষর সম্পর্কে না জানিয়া দুষাত যাইও না। তুমি জিকা করছিলায় নি তেরারে বুলে কুন দুষে আমারে বকরায়? চাচা, আপনে আর আপনার ফুরির টান টানবা না। আইজকে সকালে তাইন বারইয়া যাইবার সময় তাই ডাকিয়া আনিয়া কানো কিতা মন্তর দিয়া তো আমারে মাইরটা খাওয়াইলো। কিতা কও গো মাই? ও বেটি লিমা, বেটি কিতা কইন গো মাই? হাছা নি বেটি, তুমি কিতা কইছলায় গো মাই তেরারে? আর কিতা এমন হুনিয়া তেরার মাথা গরম অইগেলো আর বেটিরে মারামারি করছইন? হাছা নি বেটি, যেতা কইরা বেটিয়ে? জি না আব্বা, হাছা নায়। ভাইসাবে আমারে জিগাইরা, আমি খাইছি নি, আপনারে ওষুধ খাওয়াইছি নি, ঠিক মতন ওষুধ খাওয়াই নি। আর অউ ফাঁকে ফাঁকে ভাবি আইয়া ভাইসাবরে রাগ তুলাইছইন, অতার লাগি তো তানরে মারছইন। ও নিমসি, নিমসি, তুই মিছা মাতস কেনে? তাইন না আমারে মাররা, পরে গিয়া তুই আটকাইলি, নাইলে তো আমারে জানে মারি লইলা নে। ও বেটি, তুমি দেখছো নি? তুমার হরিরে, তুমার শাশি হরিরে তুমি দেখছো না গো মাই? অতটা জীবন কাটাইছি গো মাই, একটা মানষে নিমসি কইতো পারছে না। আজকে তুমার কপাল বালা বেটি, তুমি আমার সামনে খাড়ো অইয়া তুমি তুমার চাচি হরিরে কইরায় নিমসি, নিমসি। মাই, যেখানউ কও না কেন, মাই, একটু চিন্তা ভাবনা করি কইও, মুখ কন্ট্রোল করি কইও। অনো তো দেখা যায় তুমার ভাবনা বুঝা যায় যে তুমি কতখান বালা আর কতখান গো মাই কিতা আছো তুমিও জানো। তেরা কিতা লাগি মারছে আমি বুঝতাম পাররাম এবলা। ওই, ওই, অখন তাইন মারছে না, অখন আপনে মারতা নি? তে মারি দেইন গল্লা দি। ভাবি, তুমি তো কিতা কইরায়? কিতা কইরাম আমি বুঝতাম পারি না। ও বেটি, তুমি অউ যে মাতরায় গো মাই, অউ যে জাল দেখাইরায় গো মাই, অউ যে জেন দেখাইরায় বেটি। আমি তুমার বাপর সমান বেটি, তুমি আমার লগে মাতরায় কিলা মাতরায়, কি আদবে মাতরায়, কি? তুমি এ না জানো গো মাই, ওটা তুমি কিতা কইরায় বেটি? ইতা লাগি তো আপনে আপনার ফুরির দোষ দেখরা না, আমার দোষ দেখরা। ভাবি। আমি তো দোষী করছি, দোষী করছি। ও বেটি, অউ যে তুমি গেলায়, অউ যে তুমি জেন দেখাইয়া আইলায়, অউ যে তুমি মাতরায়, তুমি আমারে কুদাইয়া মাতরায় বেটি, মাতরায় উঠাই নি গো মাই, তুমি আমারে, যদি আমারে বেঙ্গল লাগে গো মাই, তুমি আমারে কও, আমি তেরারে মুখে চালাই যাই মুখি দে। আর ঢং সাজিও না, ঢং করিও না তোমরা। নাটক করো এখানে। আমার তো অতীতও লইয়া আইছি, কিতা করবো? ও বেটি মাই। না বেটি, কাইন্দো না, কাইন্দো না বেটি, কাইন্দো না। আব্বা আছি রে। কান্দো না, কান্দো, নাটক করো, নাটক করিয়া এখন আমারে খারাপ বানাও। ও বেটি, তুমারে কিচ্ছু কইছি না গো মাই। মাই, তুমার দোয়াই আল্লাহর গো মাই, তুমি মুখখান বন্ধ করো গো মাই। তুমি মুখখান বন্ধ করো গো মাই। ভাবি, আল্লাহর দোয়াই লাগে, তুমার মুখখান তো বন্ধ করো। এই, মুখ বন্ধ করতাম কিতা রে? মুখ বন্ধ করতাম কিতা? তুই তো আমার গলা কান্তা বাড়াইলি। তুই তো আমার গলা কান্তা বাড়াইলি। মাইর খাওয়ায় শান্তি অইছে না। অখন তো আমি তুমারে কিতা ইচ্ছা করি মারি মাই গো, মাছ মরে লেজে আর মানুষ মরে মুখে গো মাই। অখন দেখ, সাজার দি মাইর খাওয়াইতে পারস নি। দেখ তুই, মাইর খাওয়াইতে পারস নি। দেখরায় নি, দেখরায় নি, ও বেটি, দেখরায় নি। আব্বা। দেখরায় নি বেটি, অবস্থা দেখরায় নি। মাই গো, তুই অউ যে ইটা অইয়া দাঁড় গো মাই, ইটা বেটি মাতের, অউ যে ঠেকা ধাক্কা মারে গো মাই। সালাম আলাইকুম। ওয়ালাইকুম সালাম। মেম্বার সাব ভালা আছইন নি? অয় রে বাবা, কিতা বেটা? আপনার বাড়িত গেছলাম, গিয়া পাইছি। বাড়িত কিতার লাগি বেটা? থুড়া জরুরি দরকার রে বাবা। কিতারে তোর এমন জরুরি দরকার কছাইন? চাচা, কউক্কা চাইন, অউ যে আমার বউরে তেরা ভাইয়ে নিয়া আটকায়া রাখলা, হ্যাঁ? তাইন কিতা ইটা ঠিক কাম করছইন? ঠিক করছে না, ইখান আমি তোরে কইতাম পারতাম নায়। উচিত নি বা চাচা, অখান কইন না, উচিত নি? আমি তোরে কই দেনে, ঠিক কি অঠিক তুই বুঝলে নে, যুদিন তোরে তারা বান্দিয়া মারতো, তোরে যে তারা বান্দিয়া মারছে না, অখানও শুকরিয়া আদায় কর। ই গাউর মাঝে যুদি বাদ কুনু ফুয়া থাকে, তে তুই আছত বেটা। তুই তোর নিজর চেরা বায় আয়না বায়দি চাইস, তুই কিতা আছলে আর কিতা অইছস দেখিস। তুই বালা মানুষ নি? ও আচ্ছা, আচ্ছা, আমি না থুড়া দুষ গুণ করিউ লইছি। তাইন কিতা কররা অখন, হ্যাঁ? আমার বউরে আটকাইয়া রাখে কিতা করে? তুই যুদি তার বইনর লগে তুই বালা ব্যবহার দেখাইতে, বালা চলতে, তে কেউর বইন ভাগনি কেউ বিয়া দেয় নি, নিয়া আটকাইয়া থইবার লাগি? আমি দুষ করছি বালা, অখন তো আমি গেছলাম আনার লাগি। এ বেটা, খালি কিতা কস, দুষ করছস, দুষ করছস। তোর দুষ কুনদিন আছলো না রে? এ? তোর বিয়ার আগে আছলো দুই বউ, এর বাদে আরক বেটার ফুরি বিয়া করি আনলে। অনে বিয়া বাদে আরো তোর দুই বউ। ই ঘরো আরক জনর ফুরি দিবো কিলাখান কছাইন? হে? আর তুই বউ রাখবে কিলাখান? তুই কুনদিন দুষী না, আর কুনদিন দুষ করলে না? ইয়া আল্লাহ মেম্বার চাচা, দুষ গুণ মিলাইয়াউ তো বা মানুষ। আর আমার বয়স একটু কম, হয়তো বা ভুল করিলছি। এরলাগি তো মাফ চাওয়াত গেছলাম, বউ আনাত গেছলাম, তারা কুনুটাউ দিলো না। এ বেটা, বয়স কম যে ইখান বুঝোস। এক মুরগির বয়স অইছে না তোর, আর বিয়া করিলিছস চাইর পাঁচটা। তোর গেছে তার বইন দিবো কিলাখান রে বাবা কছাইন? তুই কুন হায়ায় যাস তোর বউ আনাত, ই বেটি আনাত? আপনে একজন গাঁওর মেম্বার, আপনে তো অন্তত পক্ষে আমার জটা বুঝতা আছলা, দুঃখ বুঝতা আছলা, আপনেও দেখি তারার পক্ষ টানরা। বিচার আমি পাইতাম নায়, আমি বুঝিলিছি। এ বেটা, তুই তো উল্টা মাতস বে। গাঁওর মেম্বারর লাগি হাছা মিছা বুঝতাম না নি বে? হাছা মিছা না বুঝিয়া মাতিলিতাম, তানরে তান বউ আইনা দিলাইতাম। তাইন দুই দিন বাদে বাদে বিয়া অখান করতা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম ভাইসাব, ভালা আছইন নি? বিয়াই কিতা কররা, আপনে শরীর খান ভালা আছইন নি? আল্লায় রাখছইন রে ভাইসাব, মোটামুটি। কিতা অবস্থা আপনার? আছি রে ভাইসাব, কুনু অসুবিধা অইছে না তো রাস্তাঘাটে আইবার? না, তো গো ভাই, ওই তোমার জানখান ভালা নি গো ভাই? জি, আছে। ওই আমার ফুরির খবর কিতা? ফুরি কোথায়, কিতা কররা? ওই, ওই, ফুরি আছে, আছে, যে ভালা আছে। অখন লইরা নি আব্বা, আপনে খবর। সকালে জামাইয়ে মারইন একবার, বিকালে হউরে মাররা। আর কিলাখান ভালা থাকতো আমার জান? ও বেটি, বৌমা, ও কিতা কইলায় গো মাই? ও কিতা কইলায় বেটি তুমি? তুমি ও তুফাত খান কিলা তুললায় গো মাই? আমি অনে মরার সময় ও মিছা মাত খান কিলা মাতলায় বেটি তুমি? আমি তুমারে মারি, তুমার মুখর জ্বালায় গো মাই, তুমার তুজুর বার জ্বালায়, তেরা এনা রাগে চুপ করিয়া তাবা একটা নাই মারে না, চুপ এখান করে। আমি তুমারে গো মাই কিতা কই? তুমি এনা আমারে তোরে ছলাইয়া দেও, তোরে ছলাইয়া দেও গো মাই। তুমার মাতর আগে ঠিক আছে না? ওরে তুমার বাপরে কই আমি তুমারে মারি। আর মারার বাকি রইছে কিতা চাচা? ফুয়ায় মারলে আপনার টাইন বিচার দিলে বিচার পাই না। আর আপনে উল্টা কথা কইন, আপনার ফুরির পাশ টানইন। আর মারতা কিতা? মারি তো লাইছইন। ও ভাবি, তুমি ইতা কিতা মাতরায়? বুঝিয়া মাতরায় নি? তুমি যেন আব্বার নামে অত বড় মিছা মাতরায়, আল্লায় নি তুমার উপর গজব ফালাই দিবো। বুঝলাম না, ই তো দেখলাম আমার ফুড়িগুতারে ভবসাগরো ফালাই দিছি। ও বেটি মাই, আমি বুঝরাম গো মাই, বুঝরাম, তুমি যে হাতরাইয়া কুল পাইরায় না। ও বিয়াই সাব, মাতলে তো বেজার অইযিবা, ফুরির কথা হুনিয়া উড়ি দেইন না জান। আপনে কিতা কইন যে ভবসাগরো ফালাইছইন নি ফুরিরে? আপনে যেনো ফালাইছইন, জাগাও তো বালা আছে, আমার ফুয়াও তো বালা আছে, আমরাও তো বালা আছি। বালা নাই কুনখান জানইন নি? ও দুধখান বালা নায় ফুরির। হুনছইন নি পয়লাউ? আপনে আমারে জিকা কররা, আপনে আমার লগে মাতরা। কি চাউন বাড়াইয়া বেটি আইছইন বাড়াইয়া, আপনে বাপ আর আমি হউর। যতউ আমি চাচা হউর তো, মাতর সাউন্ড আপনে বুঝছইন নি? এইরকম সকাল মাদান বিকাল রাইত এই অবস্থার উপরে। আপনে অনো আন্দাজ করি লাউক্কা। আপনে অত বয়স কাটাইয়া বুড়া অইছইন বিয়াই সাব। দেখছো নি আব্বা, দেখছো নি? মুরব্বি অইয়া তাইন কিলাখান তরতরাইয়া মাতরা। লাগের আমারে কাঁচা গিলিয়া খাইলিবা। ও মাই, তুমি একটু কম মাতো গো মাই, আমি বুঝরাম। তুমি তান তানর লগে মাতিয়া পারতায় না। তান তানর বাড়ি, তান তানর ঘর, তান তানর ফুড়ি, তান তানর ফুয়া। আমি ইনো কিতা করমু গো মাই, কও চাই দেখি। ঠিক কথা কইছইন আব্বা। তারার লগে আমি দরবার লাগলে তারার লগে আমি পারি না। তারা তিনজন আর আমি একজন, আমারে হিয়ালর লাখান বেড়িলাইন। কিতা করবায় গো মাই, কুন্তা করার নাই। ও বিয়াই সাব, এখান কথা কই আপনারে। সুন্দর মুলায়েম বাঁশ, যেলা ঘরর ফালা লাগে, ওলা বাঁশ তনে নানি দুষইন, খুলা ডালা বানানি যায়। ঠিক ও বাঁশ তনে গরসিও বার অয়, মুখর ভাষা তনে। গুন্ডা ভাষাও আছে, মিষ্টি ভাষাও আছে, মধুর বুলিও আছে। আপনে ওখান একটু অনুমান করইন যান। না, আমি অনুমান করতাম পারছি আর কি। ভাতিজারে দিয়া পারায় না, তখন ফুয়ায় আর বাপে আর ফুড়িয়ে চাইরা আর কি, যে আমার ফুড়িরে অখন গরসি দি বাড়িয়াই লইতা, বাড়িয়াই লইতা, বাড়িয়াই লও রে ভাই, বাড়িয়াই লও। তাই না গো ভাই, দেখি আমি কুনু দিক নি লাগাইতাম পারি। ইলা থাকিয়া দিতাম না আমি। দেখুন। বিয়াই সাব, বুঝলাম না, আমার উপরে চুপ করিয়া গেলাগি, ফুরির কথা হুনিয়া আপনে গেলাগি। আপনে হাছা মিছা গেছে যাচাই করলা না, আপনে একটা সময় দিলা না। মাই গো। বিচার দিছলা নু? কিতা করলা আমার আব্বায়? ওরে বাপ রে বাপ, কুটরে। মাই গো মাই, বেটে কই মাছ এলা বাদন ওলা বাজিল, কি সুন্দর অভিনয়টা করলো গো মাই, আমার হুনি কয় নিমছি, আর তাই যে কত বড় ফেছি, মাই গো মাই, শেষ খেছি, ডাকি ডাকি গিয়া হামাইছে গো। বুঝলাম না, আমার যে আব্বা আইলা, আইয়া কুনু দামও পাইলা না, বইলাও না, খাইলাও না, তুমার চাচায় আর চাচার ঘরর বইনে যেতা ব্যবহার করলা আমার আব্বার লগে, ইতা বিষয় দেখি তুমারে কইয়া কিচ্ছু অইলো না, তুমি দেখি কিচ্ছু মাতো না। কিতা অইলো? কিতা? আমার চাচারে মারতাম না কিতা? আমি বইনরে মারতাম নি? চাচারে গিয়া মারতাম নি? আমি কইছি নি মারার কথা? তুমি তুমার ও টুটে মরলায়, টুটে মরলায়। বুঝছো? টুট কন্ট্রোল করো, জগতো শান্তি পাইবা। ও তো, বালা ইয়া দাম নাই তো। আমি এখন বালা সুন্দর করি কইরাম না তুমার, এখন তুমি আমার কথা হুনরায় না। চিল্লাইয়া কইতাম, তো তুমি আমার কথা হুনরায় না। ও বাপর ও ফুড়ি তো, আমার জানা আছে তা। হ্যাঁ? তুমি আমার আব্বা তুলে কথা কও কেনে? দেখছো নি আমার আব্বা ইতা করইন? দেখছো নি? আমরা ইতা করি না। দূর, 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 মাতিস না, দূর, মাতিস না। মাততাম না। তুমার ই সংসার আই আমার মুখ বাড়ছে। তুমি বাড়াইছো। তুমার বইনে বাড়াইছে। তোর মুখ হন্তাই লই আইছো। জি না, জি না। এই আসলে তুই কিতা চাস? কিতা চাস আমারে তুই কইলা? দিনও শান্তি নাই, রাত্রে শান্তি নাই, কিতা চাস ওখানতা কইলা? আমি কিচ্ছু চাইরাম না, চাইরায় তো তুমি। আর তুমি কিতা চাইরায় না নি কই আমি বালা করি বুঝরাম। ইতার লগে তো বইনরে বিয়া দিরায় না। তুই কিতা কইতেছিস? বইনরে বিয়া দিলাম না মানেটা কিতা? মানেটা কিতা? বইনরে বিয়া দিতাম নায়। বইনরে বিয়া দিতাম না কইছি, দিতাম নায়। ও তো, ও তো জাগাত গেছো গি। কেনে দিতায় না, ইগু আমি বালা করি বুঝরাম। বালা করি বুঝরাম, তুমি কেনে দিতায় চাইরায় না তুমার বইনরে বিয়া। বালা করি বুঝরে। কিতা বালা করি বুঝরে? তুই বালা করি বুঝরে তা কিতা? কেনে? এক জামাইর ঘর করতে পারছে না, আর এক জামাইর টাইন দেও না কেনে বিয়া। কেনে দেও না বিয়া? দিতাম না বিয়া। সারা জীবন অনো রাখমু, সারা জীবন অনো রাখমু আমার বইনরে। অনো রাখমু। চাচা ঘরর বইন। তাইলে গছিলাও, গছিলাও। মনে কর গছিলিছি। হ্যাঁ? মনে কর তুই গছিলিছি। চাচা ঘরর বইন তো, মনে কর গছিলিছি। তাইলে মনে মনে নিয়ত করি লিছো তুমি। নিয়ত করি লিছি। নিয়ত করি লিছি। ওই তো বিয়া করি লিমু। ওই তো বিয়া করমু। আমার চাচা ঘরর বইন বিয়া করতাম। তাইলে তো কও না কেনে? ইতার লাগি আনছো করো। বিয়া করবার লাগি আনছো। দূর যা। বিয়া, ভাইসাব, কিতা শুরু করছো? ভাইসাব, কিতা শুরু করছো? আর বেশি মাতিস না। আমার কথা আগুন লাগাইবার লাগি আইছো। আমার চাচা ঘুমাইছইন কিন্তু। মুখ বন্ধ করি দাও। ভাইসাব, ভাইসাব, মারি ভালা। ও ভাইসাব, তুমি কিতা শুরু করছো? যা। কিতা? ওইছে গো বোন, আর নাটক করিস না। আমার সংসার ভাঙবার লাগি আইছস না নি? আমি কিতা? হ্যাঁ? ভাঙি লাইছস তো সংসার। কইলাম নু আস্তে মাতার। কিতা আস্তে মাততাম? তুমি ওখানে বিয়া করতা? চিল্লাইতে চিল্লাইতে দিনে চিল্লাইতে দিনে রাইত চিল্লাস। ভাই। রাইত চিল্লাস। হন। হতো না, এগু সারা জীবন অনো থাকবো, অনো থাকবো। ভাই, আল্লাহ ধরলে, তুই থাকবে বড় বউ, তাই থাকবো ছোট বউ, জানিয়া রাখিস। আর নাটক করিস না, আর নাটক করিস না। এই, যা, যা, তোর ঘরে যা, তোর মার কথা বল না, ঘরে যা। দেখরায় নি, দেখরায় নি হালত? এগুরে আনছইন নিজে বিয়া করবার লাগি, আর আমারে কইন বিয়া দিতা, বিয়া দিতা। নিমসি, নিমসি গুনানোর। ভাইসাব, তোমার লগে থুড়া দরকার আছে। দরকার? কিতা রে বইন, কুনু সমস্যা? অয় ভাইসাব, সমস্যা। কিতা রে বইন, কও। ভাইসাব, রাতকে তুমি ভাবির লগে যেতা মাতছো, ইতা মাতা তোমার উচিত অইছে না। ভাবি আসলে খুব কষ্ট পাইছইন। কে কষ্ট পাইলো আর কে কষ্ট পাইলো না, ইটা আমার দেখার ব্যাপার নায়। ভাইয়ে তোমার বিয়া দিয়া দিছলাম, বড় মুখ করি বিয়া দিছলাম। কিতা করমু, ইখানো তোমার রিজেকর দানা নায়, বাকি জিন্দেগানি তো বইন ইলা যায় না। এর লাগি এত বড় সিদ্ধান্ত নেওয়া তোমার উচিত অইছে না। দেখো, কোনটা উচিত, কোনটা অনুচিত, ইটা আমি বুঝমু। যেটা প্রয়োজন অয় আমি চাচার লগে বুঝমু। তুমি সবতাত মাতো যাইও না, ইটা আমরার দায়িত্ব। ভাইসাব, আমি যেলা আছি, অলাখানউ সারাটা জীবন কাটাইতাম চাইরাম। আল্লার দোয়াই তুমি আর কুনু সিদ্ধান্তত যাইও না। তুমি ঘরো যাও, কইলাম তো, সব মাতো তোমার মাতা উচিত নায়। তুমি ভাবিয়া দেখো ভাই। আমি ভাবরাম, তুমি ঘরো যাও। যাই। ঘরো যাও। তেরা মিয়া, তেরা মিয়া। এই চাচাজি, ইনো কিতা করইন? কিছু দরকার নি? দরকার রে, তোমার লগে আমার এক জরুর মাত। এর লাগি তোমার অপেক্ষা কররাম। জি, চাচাজি, মাতউক্কা। ভাতিজা, রাতকে যে নিজর কানে এক কথা হুনছি রে পুত, ইখান কিতা হাছা নি রে বাবা? চাচাজি, কোন কথা কইরা? কোন কথা বেটা, নিজে কইয়া যদি নিজে ভুলি যাও, তে স্মরণ শক্তি কিলা থাকবো? তুমি যে কইছিলায়, রাগে কইলায় না বালা মনে কইলায়, আমার ফুরিরে বিয়ার মাতে যে মাতিছিলায় তুমি যে তুমি। ও। চাচাজি, রাতে যেখান আপনে হুনছইন, ইখান হাছাউ হুনছইন। তেরা মিয়া। কেনে চাচাজি? চাচা ঘরর বইনরে বিয়া করা যায় না? হয়তো আমি বিবাহিত, তাইও তো বিবাহিত, কিন্তু তাইর লগে তো আমার বিয়ার মাত রেডি আছিল। কিন্তু বাবা, তোমার ঘরো তো অনেক বউ আছে রে পুত, ইখান তো বুঝা লাগবো, আর বেটি তো আছে রে বাবা। তাইও তো অসহায়, আমার বইনটা তো অসহায়, ইখানও তো বুঝা লাগবো চাচাজি। তাইর লগে তো আমার বিয়ার মাত ফাইনালও আছিল। বাবা, মাথা আমি নারাজি অইলাম না, আমার বয়স অনেক বেশি দেখি আমি নারাজি অইলাম না। মা বাপে তো অখানও মাতিয়া গেছলা, কিন্তু আমি তো তাইর বিয়াটা দিছলাম, আমি তো তাইর কপাল ভাঙছিলাম। অন্তত পক্ষে একটু জুড়া লাগাইবার চেষ্টা করি, আমারে ইন থাকি বঞ্চিত করইন না জানো। বাবা দেখো, তুমি রাগের মাথায় কইরা না খুশির মাথায় কইরা, তুমি না জানো, কিন্তু আমার গেছে এই জিনিসটা অসম্ভব লাগে রে পুত। কারণ এক নারী আরক ঘরো আছে, আরক নারী চাচাজি, আমি রাগর মাথায় কইরাম না, আমি রাগর মাথায় কইরাম না। আমার বউরে বুঝাইবার দায়িত্ব আমার। একলগে যখন মিলেমিশে থাকবো, তখন হয়তো মানিয়া নিবো। বাবা রে, তুমি কার কথা কইরায়? তোমার ঘরো যে বেটি আছইন, বেটিরে বুঝানোর কথা কইরায় নি তুমি? জি। বারুদ খানাত না তুমি রে বাবা পানি ঢালবায়, এর বাদেও তো ধুমা উঠবো রে পুত। তুমি কিলা বুঝরায় যে বেটিরে তুমি বুঝাই রাখিতে পারবায়? চাচা, সুখ শান্তি দেবার মালিক আল্লাহ। আবার আরোখানো বিয়া দিয়া আমার বইনটারে এক উল্টা করতাম চাইরাম না। যে সিদ্ধান্ত নিছি, ওটাত অটল থাকউক্কা। যাউক্কা, ঘরো যাউক্কা। ইয়াল্লা, ইয়াল্লা। বাবুটা গেল গি বুঝি? ভাতিজা রে বা, তুমি গেলায় গি তোমার সিদ্ধান্ত চাচারে হুনাইয়া। মানষে কিতা মনো করবো রে পুত? মানষে তো মনো করবো আমি তোমার গেছে বিয়া দিতাম করি ফুরিরে জামাই ঘরতন ছাড়াইয়া আনছি। আর তুমি বিয়া করতা করি জামাই ঘরতন আনছো তাইরে। মানষে তো ইখান বুঝতো নায় যে লাখ বেটা ঘরো পড়ছিল করি আমার ফুরি সংসার করতে পারছে না। জানি না রে পুত, আমার ফুরির নসিবো বাকি জীবন কিতা আছে। একমাত্র আল্লায় জানইন। আল্লায় নি আমার চউখে আমার ফুরির সুখখান আমারে দেখাইবা। তুমি? তুমি ইখানো আইছো কিতার লাগি? তোমার মান সম্মান বলতে কি কুন্তা নাই নি? কেনে? আমি তোমার কুন্তা অই নাই নি? তুমি আমার কিচ্ছু না। আমি তোমার কিচ্ছু না? আস্তা মানষে জানে, গাঁওর দেশর মানষে জানে আমি তোমার কিতা। ইলা জামাইর মুখে থু দেই আমি। কিতা? তুমি থু দেও আমার মুখো? এখন বুঝরায় না, ভাইর অনো বইয়া বইয়া খাইরায়। যেদিন ভাইর বউয়ে লাত মারি ঘর থাকি বার করি দিবো, এদিন ঠিকই ফাহিমর দরবারো যাইবায়। ভাবি মায়া করুক আর না করুক, ভাইয়ে তো আমারে আদর দিয়া রাখছইন। আর তুমি কইরায় তোমার দরবারো যাইতাম, জীবনও যাইতাম না। যতদিন বাঁচিয়া থাকমু, অউ বাড়িতে থাকমু আমি। বাপ রে বাপ, ভাইয়ে সারা জীবন রাখি দিবা? ভাইয়ে কিতা বিয়া শাদি করিয়া রাখি দিবা নি সারা জীবন তোমারে? প্রয়োজন মনে করলে তা করবা। কেনে, তোমার সমস্যা নি? হুনো, ইখানো উবাই থাকি তোমার সময় নষ্ট না করিয়া যাও, গিয়া মদ খাও, জুয়া খেলো। আর কোন কলোনিত কয়জনরে রাখছো, অগুন্তর কান্দাত যাও। এই, এই, ও ভাই, যাও, হুনো আমার কথা হুনো। ও কলোনিত যেগুরে রাখছি নাকি, ওগুরেও বউ বানাইমু, তোরে আর বানাইতাম না। আচ্ছা, যাও, তুমি আটকাই রাখছো কে? কার লগে মাতছ বে লিমা? ভাই, ও ভাই, যাও, যাই। এই, এই, বের হ কিতার লাগি? ভাই সাব, গেছে গি তোমারে দেখিয়া ডরাইয়া। কিতার লাগি আইছে? এ তো দুই দিন বাদে বাদে আয়। জুতা দি মারলে না, জুতা দি মারলে না কিতার লাগি? তুমি না আইলে ঠিকও মারলাম নে, যে আরেকটু সময় পাইতো। চিন্তা করে নি, পিছে দিয়া আইয়া, পিছে দিয়া আইয়া হে কিতা বাওনা লর নি, হে? তুই কিতা কুনু আশকারা দিরে নি বইন? ভাই সাব, তুমি ভাবলে কিলা আমি আশকারা দিমু? এর মুখে আমি থু দেই, এর মতন জামাইর মুখে। বইন, মানুষরে বান্ধিয়া রাখা যায় না। তুই যদি তার কাছে যাইতে চাস, আমি বাধা দিতাম না। ভাই সাব, আমি দরকার পড়লে মরিয়া যাইমু, কিন্তু তার বাদে এর মতন জামাইর ঘরো আমি যাইতাম না। আল্লাহর দোয়াই ভাই সাব, তুমি এই কথা কইও না, তার ঘরো যাইতাম আমি। হয়তো ভাইর ইখানো শান্তিত থাকতে নায়। ভাইয়ে যদি এক মুঠ খায়, তুইও এক মুঠ খাইবে। এক মুঠ থাকি আধা মুঠ তোরে দিমু, উপাস মরতে নায়। আল্লাহর উপরে ভরসা রাখিস, ভাইর উপরে আস্থা রাখিস। ভাই, তোমার ইখানো থাকলে আমি যদি নাও খাই, তার বাদে শান্তিতে থাকমু। ওই, ওই, শান্তিত থাকবায় না নি, শান্তিত তো থাকতায়। কিতা মাতো? ই কোন ধরনের মাত? ইতা কোন নোংরামি মাত মাতো? কিতা নোংরামি মাত মাতরাম? কিতা বুঝলে আর কিতা দেখলে আর কিতা তাইয়া ধরলে তুই? কোথায়? ও তো, শান্তিতে থাকবায় গো বইন, শান্তিতে থাকবায়। পিছে আইয়া মাতরায়, আমি তো বুঝি, বুঝি। অনেক আগ থেকেই বুঝরাম। বালতি লই ইতে চলে যাচ্ছে। ও, অখন খেদাই দিলাও কিতার লাগি? তুমি মানুষ কোন দিন? কোন দিন মানুষ ইতা তুমি কও? ও মাইজনরি, তুমি মানুষ কোন দিন ইতা অখন কও? শান্তিত থাকবায়, ভালা করি থাকবায়। যাইমু গি? যাওয়ার বাট করবায় না নি আমার, যাইমু গি? আমি কইছি তো। ও দরিস ভাই, তেরা মিয়া যে মাত কথাগুলা মাতলো, তুমি তো এখনো হা না কিছু জানাইলায় না। ভাই সাব, ভাই, কথা কইলা রে ভাই সাব। আমি কিতা হা না জানাইতাম, কউক্কা চাইন আপনে। আমি হা না জানানির মতো আমার কুনু ভাষা জানা আছে? কারণ দেখউক্কা, মানষে কিতা মনে করবো? মানষে মনে করবো তো আমি আমার ফুরির খবর ধরাইয়া দিলাইছি। কিন্তু মানষে তো ইখান বুঝের না যে ফুয়ায় একবার টেকা পয়সা খরচ করিয়া বিয়া শাদি দিছে সুখে শান্তির লাগি। কিন্তু বেআমল এগু যে নসিবো পড়ি যিবো, ইখান তো আর ফুয়ায় ভাবছে না। ফুয়ায় আর চার না যে এই দুনিয়াত যতদিন আছে অতদিন তার চাচাগুর বইন দুঃখ কষ্ট তার চউখে আর দেখতো আঙ্গে যার না। যার কারণে ফুয়ায় বাধ্য এই কথা কইছে। কিন্তু আমার তো যে বুঝলাম আমি যে মানষে কিতা কইবো সমাজো। চাচাজি, সমাজে অনেক জিনিস দেখে আর অনেক জিনিস দেখে না। পেটো যদি ভাত থাকে না, এগু সমাজে দেখতো না। আপনার মান সম্মান গেছে গি, এগু সমাজে দেখবো। ঠিক কথা কইছে। আমি চাচাজি, আমি তো বলছি না, ই বইনরে তো আমি বিয়া করার কথা আছিল, হয়তো কুনু কারণে করছি না। আমার থাকি বয়স হয়তো অনেক ছোট, যার কারণে তো করছি না। কিন্তু একবার যখন বিয়া লাগি গেছে, বিয়ার নাম, বিয়া তাইরে দিলাইছি, অন্য কুনু জাগাত গেলে চাচাজি সুখে থাকতো নায়। আমি আমার সিদ্ধান্ত আমি অটল। এখন সবতার পরে অইলো গিয়া আপনার ফুরি, আপনে যদি কইন না রে ফুরি, তাইলে আমি আর কিছু আমার মাতার নাই। ছোট মিয়া ভাই। আমারে মাততে দেউক্কা কদরিছ ভাই। আচ্ছা। আপনে মাতবা, আপনার গেছে সম্পূর্ণ। তেরা মিয়ায় অখান চিন্তা করছে, আপনার ফুরিরে একবার বিয়া দিয়া দিছে, ফুরি শান্তি অইছে না। আরো একবার যদি কুনানো দিয়া দে, যদি শান্তি অয় না, অখান চিন্তা করিয়া হে ই ডিসিশন নিছে। এখন ভাই, ফুরিও আপনার, ফুয়াও আপনার, আপনে যে ডিসিশন নিবা ভাই, ওটা অইবো। কিলা ভাইসাব, আমি ডিসিশনটা নিমু, আপনে কউক্কা চাইন। কারণ তেরা মিয়ার ঘরো তো বউ একজন আছে, আমি তো বেটির মুখ তনে কিছু বুঝতাম অইবো, জানতাম অইবো। কারণ বুঝতাম যদি ফুয়ায় বিয়া করছে না, বিয়াতি রই গেছে, তে না একটা কথা আছিল, ফুরিরে দিলাইলাম। আমার একটাউ মাত, তাইন আবার বিয়া করবা, আমি ই বাড়ি থাকি যাইমুগি। আচ্ছা, তুমি কও চাইন, আইজ যদি তুমার একটা বইন ইলা থাকতো, আর ইলা খবর পাইতায়, ইলা হুনতায়, তুমার কিলা লাগলো অনে? আমার বইন আমার সংসার ভাঙবার লাগি আইলো না। আর তুমি যে কইরায় তাইরে বিয়া করতায়, তুমি তাইরে বিয়া করার পরে আজকে আমার মায়া কমি যাইতো না নি? তাইরে মায়া করতায়, আমারে আর চউখে দেখতে পারতায় না। আচ্ছা, তুমি কও চাইন, তুমি কও চাইন, কতটা দিন ধরি তাই ঘরর মাঝে, তুমার আমার গেছ থাকি কুনু ব্যবহার এমন কিছু পাইছো? তুমি কষ্ট পাইছো? তুমার খানি খুরাকি এমন কুনু ত্রুটি অইছে? আমি তুমারে কম দিছি? না। তাইলে বইন হিসাবে মানিয়া নিলে কিলা অয়? তুমিও তো মায়ের জাত, তাইও তো মায়ের জাত। ইটা কেনে বুঝো না তুমি, কও চাইন? মাই গো, এখান মাত না মাতিয়া পারলাম না গো মাই, তুমরা তানো দুইজনর মাতো মাঝে না দি। একজনে কিছু মায়া পাইতে অইলে গো মাই, তুমি মন তনে মায়া করতে অইবায়, মন তনে মায়া দিতে অইবায়। কারণ দুনিয়ার নিয়ম, মায়ার বিনিময়ে মায়া।